어느 날 내가 집에서 라디오를 틀었어. 음악을 듣다가 갑자기 이상한 소리가 들렸지. 처음에는 그냥 잡음인 줄 알았는데 소리가 점점 더 커져가더니 이상하게 왜곡된 여행지 방송 같은 소리가 나오더라고. 난 귀를 의심하고 라디오를 끄려고 했는데 갑자기 그 소리가 멎더니 뭔가 꾸불거리는 목소리가 들렸어. 나 여기 잊지 마. 나를 더는 라고 중얼대더니 갑자기 라디오 소리가 꺼지더라고. 나는 귀를 의심하고 다시 켜봤는데 그 목소리는 다시 나오지 않았어. 난 몸서리를 쳤지. 혹시 그게 귀신의 목소리였던 걸까?